Now look at this. 우리 7시에 시작했는데 늦게 끝나면 밴들이요 수록곡 제목 저희가 지금 수록곡 쭉 띄워드렸잖아요. 그러니까 수록곡 제목으로 응원글을 많이 남겨주셨어요. 예. 미나짱 너무 예쁘대 자랑하는 건 아니고 다양한 핑크 머리 잘하고 뭐 보이면 얼마나 한 엽사고 진짜 특이하게 네임펜 괜찮지 않아? 많이 맞춘 사람이 일단 1.5 얻은 건가요? 이런 문제예요? 1.5 얻은 건가요? 이런 문제예요? 좋았어. 쉽네. 나 이런 거 되게. 너무너무 감사드립니다. 소연씨 진짜 바쁘잖아요. 1년 스케줄이 거의 꽉 차있다. 나중에 쭈이 개인 뭐? 그렇잖아? 베스킨라빈스. 이건 뭐지? 찌깅 뭐지? 찌깅 띵디딩 땡. 네. 이 횡단보도야? 빠밤빠밤 휘충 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 짠